އައްސަލާމު ޢަލައިކުމް. ވިޒިޓް ދަރަވަންދޫ ފުޓްސަލް ފިއެސްޓާ 2026 އަދި 16 އަހަރުން ދަށަށް އަމާޒުކޮށްގެން މި ކުރިއަށް ގެންދެވޭ މުބާރާތުގެ ފައިނަލަށް ދެ ޓީމް މިހާރު މިވަނީ ދަތުރުކޮށްފަ. މުބާރާތުގެ ފައިނަލުގަ އެއްކޮޅުން ވާދަކުރާނީ މުބާރާތް ބާއްވާ ރަށް ދަރަވަންދޫ އަދި މުބާރާތުގެ ފައިނަލުގަ ދެން ވާދަކުރާނީ މުބާރާތުގަ އަލަށް ވާދަކުރާ ހިތާދޫ. މި ދެ ޓީމަކީ ވެސް ދެ ޓީމް ހިމެނުނު ގުރޫޕުގެ ކުޅުނު ދެ މެޗު ވެސް ކާމިޔާބުކޮށް، އެއްވަނަ ޓީމުގެ ގޮތުގަ ސެމީ ފައިނަލަށް ދަތުރުކޮށް، ސެމީ ފައިނަލް މެޗު ކާމިޔާބުކޮށްގެން މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރި ދެ ޓީމް. ހިތާދޫއަށް ބަލާއިރުގަ އެމީހުން މުބާރާތުގެ ފައިނަލަށް މި ދަތުރުކުރީ މިދިޔަ އަހަރުގެ އަދި ފުރަތަމަ މުބާރާތުގެ ޗެމްޕިއަން ދޮންފަން 3-1ން ބަލިކޮށްގެން. މެޗުގަ ފުރަތަމަ ހާފްގެ ފުރިހަމަ ވަގުތު ހަމަވެގެން ދެން އެއާ ވަގުތުކޮޅުގެ ތެރޭގަ ހިތާދޫން ލީޑު ނެގީ ޓީމުގެ ރަޒާން އަބްދުލް ރައޫފް ކާމިޔާބުކޮށްދިން ގޯލު. އޭގެ ފަހުން ދެވަނަ ގޯލެއް ދެވަނަ ހާފްގަ ކާމިޔާބުކޮށްދިނީ އަހުމަދު މަނާލް. އަދި ދެ ލަނޑުގެ ލީޑެއް ނަގާފަނިކޮށް ދޮންފަނު އެމީހުންގެ ފުރަތަމަ ގޯލް މުހައްމަދު ޒިހާން ހާމިދު ކާމިޔާބުކޮށް މެޗުގެ ވާދަވެރިކަން ވަރަށް ބޮޑަށް ބޮޑުވެގެން ދިޔަ. އެ ދަނޑިވަޅުގަ ދޮންފަން ކުރިއަށް އަރާ ކުޅެމުން ދިޔަ ވަގުތުގަ ކީޕަރު ވެސް ކުރިއަށް އަރާ އޮތް ވަގުތެއްގަ ގޯލް ހުސްކޮށް އޮއްވާ ތިންވަނަ ގޯލެއް ހިތާދޫން ކާމިޔާބުކުރީ. އެ މެޗުގަ މޮޅު ކުޅުންތެރިޔާ ރަޒާން ކާމިޔާބުކުރި ގޯލާ އެކީގަ ހިތާދޫ މުބާރާތުގެ ފައިނަލުގެ ފުރަތަމަ ޖާގަ ޔަގީން ކުރި. އަޅުގަނޑުމެން މުބާރާތަށް ފަށާގެން ވެސް މިއައީ ހަމަ މި މުބާރާތް ހަމަ ރަށަށް ގެންގޮސްދޭން. އަޅުގަނޑުމެން ރަށަށް މިހާރު 10 އަހަރު މިވީ ތައްޓެއް ނުލިބޭތާ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އުއްމީދަކަށް އަނެއް ވަރަށް ފޯރީގަ މިއައީ ހަމަ މި މެޗަށް ނަގަންށާ އެއްކޮށް އަނެއްކާ މި މުބާރާތް ނަގާ ރަށަށް ހަމަ އުފާވެރި ކަމެއް ގެނެސްދޭން އަޅުގަނޑުމެން ބޭނުންވޭ އެންމެ ބޮޑަށް. އަދި ހިތާދޫއާ ދެކޮޅަށް ފައިނަލުގަ ކުޅުމުގެ ފުރުސަތު ދަރަވަންދޫން ހޯދީ އަނެއްކާވެސް ހަމަ ވާދަވެރި ސެމީ ފައިނަލަކަށް ފަހުގަ ކަމަދޫ 1-0ން ބަލިކޮށްގެން. މި މެޗުގަ ހަމައެކަނި ގޯލް ކާމިޔާބުކުރީ ބަދަލަކަށް ކުޅެން ހަމަ ނިކުތާ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ޔޫސުފް ލޫކް ބިން އަލީ. މި މެޗުގަ ފާހަގަކޮށްލަން ޖެހެނީ ކަމަދޫން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުނު. އޭގެ ނަތީޖާއެއްގެ ގޮތުން މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ދަރަވަންދޫ ޓީމްގެ ގޯލްކީޕަރުކަން ފާހަގަކުރަން ޖެހޭ. އަބްދުއްރަހުމާނު ސުރޭހު އިބްރާހިމް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ. ވަރަށް ޓަފުކޮށްދޭ އެކަމް ހިތްވަރެއްލާ މޮޅުވެވިއްޖެ. ފައިނަލް މެޗަށް ހަމަ ރެޑީވެގެން ނިކުންނާނެ. މިއަށްވުރެސް ވަރުގަދަ ރެޑީވެގެން މޮޅުވާން. މި މުބާރާތުގެ ފައިނަލް މެޗް ކުޅޭނީ މި މަހުގެ 23 ވަނަ ދުވަހުގެ ރޭ. އަދި ފައިނަލް މެޗާ އެކީގަ މެޗުގެ ކުރިން މުބާރާތުގެ ތިންވަނަ ކަނޑައެޅުމަށްޓަކާ ސެމީ ފައިނަލުން ބަލިވި ދެ ޓީމް ދޮންފަން އަދި ކަމަދޫ ވާދަކުރާ ޕްލޭއޮފް މެޗް ކުޅޭނެ.